พี่น้อง ถึงแม้ว่าฟุตบอลสิจบไปแล้ว แต่ว่าความดังของน้องเตยังบ่จบเท่านี้ ยังดังต่อเนื่องพี่น้องเอ๋ย น้องเต วรากร ช่างเขียนดี ลูกหลานชาวจังหวัดเลยเรานี่เอง แฮ่งไปเรียนอยู่โรงเรียนม่อนทองวิทยาเนาะ เป็นดาวเตะดาวซัลโว ชื่อเสียงโด่งดังประจำทีม ฉายาวิตินญา วิตินญาแห่งโปรตุเกสพี่น้องเอ๋ย เพราะว่ามีทรงผมหัวฟูๆ คือกันนะ ผู้นั้นเป็นกองกลางอยู่โปรตุเกสนะ ลีลาการเตะคือกันพะนะว่า หัวหย่องๆ คือกันพี่น้องเอ๋ย โอ้ย ผู้สาวน้อยสาวใหญ่กรี๊ดสนั่นปันทืน ขวัญใจผู้สาวก็น้องเต วรากรตอนนี้นะพี่น้องเอ๋ย แต่ก็ต้องเสียใจกับบรรดาสาวๆ ด้วยนะ ตอนนี้น้องเตเปิดเผยผู้สาวออกมาแล้ว ถ่ายรูปพุ้นนะ รูปหัวใจคู่กันพุ้นนะ หวังแต่คบกันหว่าง 2-3 เดือนนี้พะนะว่านะ โอ้ยเนาะ เป็นตาอิจฉาเก่งพี่น้องเอ๋ย ซุมผู้สาวน้อยสาวใหญ่อกหักกันเป็นแถบ เนื่องจากว่าน้องเตเปิดเผยตัวผู้สาวพี่น้องเอ๋ย บัดนี้เข้าไปขอเบิ่งลายสักเนาะ มีลายสักอยู่นะ อยู่หม่องใต้หัวนมเนี่ย เป็นวันเดือนปีเกิดพะนะว่า เป็นตัวภาษาอังกฤษ อยู่หม่องซวงนี่เป็นตัวภาษาจีน ภาษาเจ๊ก เหมือนเดิมตลอดไป ว่าซั่นว่านะ โอ้ย วัยรุ่น เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ก็ยังว่ากำลังเป็นตาฮักเนาะ เคยเรียนอยู่โรงเรียนหทัยคริสเตียนพะนะว่า แล้วก็เคยอยู่ทีมสโมสรของฟุตบอลอะคาเดมี่ของโกลเด้นบอย สโมสรของชาวจังหวัดเลย เตะฟุตบอลตั้งแต่น้อยๆ เคยอยู่ร่วมกันกับน้องเก็บตังค์ น้องเก็บตังค์นี่ไปอยู่ อบจ.ชัยนาท ทีมนั้นชนะเลิศ น้องเตนี่ไปอยู่ม่อนทองวิทยา เคยอยู่สโมสรโกลเด้นบอยด้วยกันพี่น้องเอ๋ย บัดนี้บ่ใหญ่มาก็แยกย้ายกันไปเนาะ ว่ารูปตั้งแต่เป็นเด็กน้อยก็แม่นแต่ว่าตาฮักตาแพงตาแยงตาเบิ่งให้ ต่อเป็นบ่าวน้อย ม.ต้นนี่สงสัยเรียนอยู่หทัยคริสเตียนติเนี่ย เสียหทัยคริสเตียนที่เพิ่นว่านะ ตอนนี้ไปแบบได้ดิบได้ดีแล้ว ก็ขอให้ได้ไปเป็นทีมชาติเด้อ บ่หล่าคำแพงเอ๋ย สร้างชื่อเสียงให้กับจังหวัดเลย สร้างชื่อเสียงให้กับประเทศไทย ให้โด่งให้ดังเด้อ น้องเต วรากร กำลังเป็นกระแส กำลังเป็นกระแส ก็เลยเอามาเว้าแหน่จักหน่อยพี่น้องเอ๋ย เสียงอึ่งขนเกาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ